안녕하세요. 레트로. 레트로. 할 필요 있어요? 유지 형 심다, 영어. 영어는 그 스카이? 심 심해. 심해. 아, 뭐라. 네. 하시는데. 하시는데. 또 좋은 노래 해야겠어. 내 밑으로 다 한 번 할 줄 알잖아. 하트비트 하다가 이제 세견이나 주모 제조하면 하트비트 시켜야겠어. 궁금한 거. 하트비트. 인기 라 만든 게 childhood. 1. 모든 사람들이 그걸 추천드리니까. 파이팅! 제가 초등학교 때인가 중학교 때로 기억하는데 그때 좀 자주 들었던 노래였던 거 같기도 하고. 그는 하루는 이거 하고 하루는 아침마다 하고 합류하십니다. 사수였어요. 그렇게 합의를 보시는 거예요? 전혀요. 아 옛날 노래였네요. 확실히. 옛날, 옛날 감상 듣겨봐야지.